자동차 타는 느낌. 안녕하세요, 오토인입니다. 자, 이번에 소개해드릴 차량 17년식 기아 니로 차량입니다. 해당 차량 오늘 어떤 작업을 진행을 했냐면 순정 내비게이션 시스템이 블랙아웃 되어서 아무것도 동작을 안 해서 수리 입고되어서 수리 진행하였습니다. 자, 순정 오디오 메인보드에 문제가 있어서 보드 쪽 수리했고요. 동작되는 거 한번 보여주세요. 자, 안되던 모니터가 켜지고 블랙아웃 돼서 아무것도 안 됐던 건데, 자, 지금 정상 동작하고 있습니다. 뜯을 때는 항상 컵 먼저 뜯고 조립의 역선으로 조립하시면 됩니다. 자, 조립하고 그리고 조립하고 조립하면 됩니다. 자, 지금까지 오토이였습니다. 시청해주셔서 감사합니다.